네, 안녕하세요, 얼핏입니다. 노노십니다. 지금 저희가 전화로 하고 있는데요. 오늘은 저희가 MCP 스토어에서 찾은 맵인 점프맵 정복이라는 맵인데요. 거기서 네, 영훈이 네, 보신 맵이에요. 렉 걸린 거야? 음, 안 움직이고 있는 거야? 렉 안 걸리네. 네, 음, 여기서 이 배 MCP 아파, 스토어에서 아파. 찾았었거든요. 거기서 아까 치트가 안 켜진다. 치트가 계속 꺼져. 응? 치트가 계속 꺼져. 네, 상관없어. 그냥 해. 어, 블록 안 줘도 돼. 오케이. 영훈님이 만든 점프의 정복이고요. 일단 읽을게요. 피상식량 케이크. 이건 어차피 평화로운 에서 필요 없고요. 점프의 정복, 바이옴소, 에메랄드 한 개씩 있고요. 다음번 에메랄드 블럭을 만든 점프의 정복. 그러니까 에메랄드 블럭을 다 만들어야 돼, 오케이? 오, 키. 난 그림 떼버렸다. 더 커졌다? 잠시만요. 이게 다 아니거든. 오씨, 뭐야. 그림이 더 커졌어. 너 그거 왜 가져갔어? 저야? 돼? 내놔. 네, 대신 페널티. 아, 왜 그게 페널티야? 이거 읽고 가야지, 어디가 먼저. 아, 맞다. 네. 응, 일단 에메랄드 뭐야. 9개 넘어서 블럭을 만드는 사람이 먼저 이기는 걸로 하죠. 아, 그냥 합동으로 해. 여기 룰대로 그냥 이렇게 합시다. 아, 단계 오케이. 불러왔고, 근데 그러면은 나눠지면 어떡해. 내가 뭐 한 개를 갖고 네가 8개를 가지면 못 만들잖아. 그니까 그걸 고려해서 더 많겠지. 아, 아니면은 야, 더 많이 가진 사람한테 그냥 주기. 어쩔 수가 없어. 뭐 어쩔 수가 없어. 더 많을 수도 있잖아. 그럼 그때 생각해. 그냥. 알았어. 우리 이렇게 해야 하는데 뭐 어떻게 하냐. 네, 오케이. 설문이고 금곡갱이가 열쇠예요. 먹음 네. 갑옷은 단계별로 좋아지고요. 갑옷 내놔라 빨리. 갑옷 그냥, 갑옷 갑옷. 웬만한 히든 상자를 찾아보세요. 좋은 템이 가득하고요. 평화로운 플레이하고요. 힌트 큰 그림에서 냄새나. 얼비야, 그럼 갑옷 가져가지 말자. 좀 저리가. 아야, 갑옷 가져가지 말자라는 말 안 했는데. 뭐야? 그냥 아까 왜 내려놓은 거 때리셔? 그런 거야. 아깝이 못쓰겠다. 가져 이제. 네, 여러분 그리고 렉이 걸리거나 통화 끊길 수도 있어요. 지금 장거리로 이거 서버를 하고 있는 거라서 1단계 먼저 시작하지 마. 응, 3처음만 같이 시작해. 응. 근데 이거 흙문지기 있었으면 못했겠다. 왜? 개인 점프는 진짜 못했잖아. 어, 네, 3, 2, 1 기획. PVP 없는 거 알죠? PP 콜? 콜이 아니라 없어. 그냥 없는 건데. 네, 없어요. 이거 떨어졌어. 나 오늘 왜 이러지? 근데 이거 보니까 마검 찾으면 생각난다. 마검 같아, 마검. 흠, 돈 상자가 있는 없구나. 걸 점프를 보니, 못하면 안 되는데. 응? 내가 돈 없구나 점프를 못하면 안 되는데. 내가 항상 1등이었는데. 야, 이거 내가 페널티를 받아야 될 것 같아. 네가 그냥 실수 한 번 한 거잖아. 떨어짐? 아니? 실반만이야 지금 계속하고 있거든. 왜 갑자기 적응이 안 되냐? 요즘 마크를 너무 안 했어. 원래 상자는 소리가 난다. 잠깐만 이거 요즘 내 마크 실력 갑자기 왜 이렇게 떨어졌지? 2단계 감? 아니? 계속 열쇠를, 떨어져. 가자. 아이씨. 야, 좀 렉걸리나 좀 천천히 가. 2단계 가자. 2단. 문 열어. 처음에는 내가 갖고 있냐. 좀 내 화면 가리지 좀 마. 같이 시작해야 돼. 아니, 같이 시작하라고. 알았어. 뼈 부시고. 3, 2, 1. 어우, 까비. 떨어질 뻔했다. 잠깐만요. 그냥 저기서 떨어지면 어차피 뭐가 별로 그런 것도 없잖아. 흠, 빨리 가야 해. 안 돼. 김어띠, 이제 내가 여기 점령하는 건가? 뭐야, 이 문. 그거 내가 설치한 거. 안 돼. 그러니까 나 폰이 왜 이렇게 터치가 안 돼? 갑자기. 나도야. 아니, 나 아까 밥 먹을 때 여기 밥이 묻어가지고 그런가? 킬? 밥을 폰에다 흘렸는데. 아, 뭐지? 갈 수 있는 거 몰랐음? 응? 갈 수 있는 거 몰랐음? 뭐가? 방금 네가 모지란 거. 아니, 그니까, 음, 갑자기 웅크리기가 눌렸어. 난 또. 웅크릴 수도 있지, 사람이, 암.
어디 계세요? 네, 저 깼습니다. 너 에메랄드 지금 한 개지? 응. 가자. 저도 에메랄드 한 개입니다, 지금. 이제 1대1이네요. 아, 빨리 와. 3단계 가고 있어. 깨고요. 여긴 초록색이네. 빨리 오세요. 기육. 맛있다. 뭐야? 난 기육 와. 했다. 네가 와가지고 기육이랑 한 거임. 아. 근데 이거 색이 좀 시금치 색이다. 시금치. 브로콜리. 시금치. 브로콜리. 아, 볼거말 맛있는데. 브로콜리가 맛있다고? 아니, 초고추장 거기 찍어 먹으면 맛있어. 안 돼. 나 브로콜리 좋아하는데. 브로콜리는 나 이거 에메랄드 2개야. 에메랄드 2개. 오케이, 나 또 깼다. 에메랄드가 두 뭐야? 개라니. 야, 갚아. 사슬 무슨 갚아. 값, 사슬 갚아. 사슬 값하라고? 네, 안녕하세요. 잘 있으세요. 저 갈게요. 네, 먼저 가세요. 먼저 깨고 있으세요. 아, 왜? 빨리 와. 뭔가 템을 본 것 너 같아서. 장난치지 말고 빨리 와. 아, 뭔가 상자가 있어, 거기에. 뭐, 히든 상자. 한 대 뭐 떨어졌어. 무슨 상자야? 봐봐, 일로 와봐, 일로 와봐. 일로 와봐. 맞자. 위에를 봐봐. 오, 아, 케이크임. 페이크임. 그렇구나. 쓸데가 없음 평화로움이라서. 4단계. 야, 처음엔 내가 다 먹고 있다. 오시죠? 아, 근데 이든을 찾아야 되는구만. 어딨어? 여기서 열려? 아, 솔직히 그러지 말자. 열려, 근데? 열리긴 열리는데 그러지 말자. 내가 막아놓는다. 그래? 야, 안 봐. 막아지네. 솔직히 열지 말자. 양심적으로. 뭐야, 고라고도 말 안 하냐? 그냥 간 거야, 심심해서. 히든 상자. 따세. 케이크임. 수고, 나 갈게. 알아. 아, 히든 상자 다 케이크구만. 야, 예, 평화로움은 쓸데가 없는데. 나중에 이러는 거 아니야? 사실 에메랄드 블록이 아닌 케이크였어. 케이크가, 그렇게 뭐, 따지고 지금 이길 수 있다. 에메랄드 지금 많고. 안녕하세요. 깼습니다. 깼어요? 예, 예. 빠르시군요. 에메랄드 3개네요. 6개만 더 모으면 되는데 그 6개가 언제 나올지. 근데 금갑반 솔직히 쓸데없다니. 아니, 먼저 가지마. 그냥 대기하는 거야. 어차피 없으면 못 가. 근데 금갑바 진짜 쓸데없지 않냐? 나 사슬이다가 금갑바를 입을까 말까? 그럼 금갑바 주세요. 아니요. 난 응? 입을까 말까 했지 너 준다고만 했는데요. 아, 얼삐다. 왜? 왜? 저는 이 야, 점프에, 어디 가는 거? 뭐가, 니도 아까 먼저 갔어. 그래, 그럼 아, 내가 먼저 가게 해줄게. 얼삐다, 너 그거 알아? 뭐, 너 좀 이따 죽는 데도 있다. 스포하면 안 되지. 어? 지금 먼저 해봤다고 나야 되는 거니? 아니, 누가 알려줬는데 아닐 수도 있어. 그건 구라다. 나 이거 끝까지 안 했는데, 어떤 사람이 알려줬어. 안 물어봤어. 님 이거 문 깰 줄 아십니까? 응? 문 깰 줄 아십니까? 문? 네, 알아요. 오, 님은 알아요? 네. 아니까, 문 그거 아니까 문 그거, 그런 거 아니에요. 문 그거 재밌는데. 재밌어, 이게. 재미없는. 응. 그 자체가 재밌지. 얼삐씨는 지금 문도 못 깨고 있습니다. 뭔 개소리예요. 문을 깼는데. 깼어요? 예. 깼습니다. 떨어졌지, 너. 예. 나랑 떨어졌다고. 그리고 널 떨어뜨려 버릴 거야. 어? 나는 떨어뜨려 버릴 거야. 떨어짐? 아니? 제발 떨어져줘. 엄청 빨리 따라잡았죠. 근데 대쉬가 풀려나. 무서운 속도로 따라잡고 있습니다. 월피 선수. 아, 왜 때려? 실수. 괜찮아, 앞으로 갔잖아. 야, 죽지 않아서 다행이다. 빨리 가세요. 제가 먼저 비켜드립니다. 허지 기다리자, 거기서.
어째서요? 혹시 내가 먼저 가졌잖아. 아니 먼저 내가 길 비켰잖아. 그냥 때린 거잖아. 아니 그게 아니라 길 비켜있다는 분 있는데. 아 솔직히 나 먼저 가자. 아 인성 들었네. 문 닫아버린다. 어떻게든 1등 하려고. 와 여러분 이게 도대체 인성입니다. 너 갑바 뭐야? 갑바 없었어. 에헤 갑바 없으면 쓰레기인데. 문 열어요 빨리. 탄. 솔직히 방금 인상 오졌다. 가시죠? 오, 왜? 뭐야 이미? 죽는 줄 알았는데 또 케이크네. 먼저 갔습니까? 아니요? 네 일단 여기 서세요. 안 서요? 그럼 저 좋죠. 3, 2, 1 기획이죠. 에이씨. 잠깐 나 떨어졌어. 괜찮아 많이 안 갔어. 아씨. 기모띠. 여기 이거 렉이 네. 걸리면 있다. 양해 부탁드립니다. 지금 멀티로 하고 있어가지고 렉이 좀 걸려요. 그니까. 멀티 서버로 아니 서버네. 그 앱 있잖아요. 그걸로 하고 있어. 블록맨 그걸로 하고 있어가지고 지금. 너 사다리 차기 잘해 사다리 차기? 아니? 난 되게 나는데. 걔까진 아니고. 그냥 보통이야 난. 못하진 않아. 난 못해. 이건 저한테 유리하겠네요. 아, 아유, 너무 렉 걸린다, 이거. 나렉안 렉을, 걸리는데. 나 이제 렉 걸린다, 갑자기. 기모띠? 이건 제가 이기겠네요. 니 지금 에메랄드 몇 개예요? 님은요? 저 3개요. 이제 4개요. 깼어? 응. 야, 갑바 있어? 갑바 철갑바? 와, 내가 깨면 항상 철갑바가 있지. 아니 철갑바에 항상 갑바가 있어. 내가 깨면. 어디 가는 건가 닌겐. 제가 금갑바 드리겠습니다. 진짜요? 금갑바 소식이 있겠습니다. 야 이거 있잖아. 응, 지금 패턴 보니까 응. 짝수마다 갑바가 나오는 거